차가운 음료나 차가운 음식을 먹는 것은 우리 몸에 만병의 근원이 될 수가 있습니다. 그 중요한 이야기를 지금부터 시작하겠습니다. 여러분들 시작하기 전에 먼저 구독과 좋아요 부탁합니다. 안녕하세요. 배낭호버입니다. 오늘은 굉장히 중요한 이야기를 하겠는데요. 우리 신체의 온도는 36.5도잖아요. 이 온도를 유지하기 위해서 우리의 몸은 체온에 대한 항상성을 유지하기 위해서 많은 에너지를 쏟고 있는데요. 왜 그런가 하면은 이 온도에서 우리의 몸은 신진대사, 즉 에너지를 가장 왕성하게 만들고요. 그 다음에 우리 몸의 면역력도 이 36.5도에서 가장 높은 면역력을 가진다는 겁니다. 그런데 무더운 여름에는 차가운 음식을 많이 먹게 되죠. 아이스크림, 빙수, 아이스커피, 탄산음료, 에너지음료, 그리고 차가운 얼음이 들어있는 음식들, 냉면, 특히 냉면에 그 육수에는 얼음이 동동 떠서 그걸 그대로 덜어 마시면은 너무너무 시원은 하지만 우리 몸에는 너무너무 안 좋다는 겁니다. 특히 얼음의 경우에는 온도가 영하의 온도잖아요. 그리고 그 육수도 5도에서 10도 정도밖에 안 되니까 그렇게 우리가 차가움을 느끼면서 입은, 혀는 좋을지 몰라도 우리 몸 전체는 엄청난 스트레스를 받고 이러한 음식들을 지속적으로 마시거나 먹게 되면은 우리 몸 전체는 대사 능력이 떨어지고 면역력이 떨어져서 질병에 쉽게 걸리는 그런 몸 상태가 된다는 겁니다. 우리의 몸은 36.5도를 유지해야 되는데 평균적으로 약 10도씨의 그런 음식물을 섭취했다면은 그 차이가 무려 26.5도나 되잖아요. 그 온도를 만회하기 위해서 우리 몸은 쓸데없이 많은 에너지를 쓰게 되는데요. 이 메커니즘을 설명하면서 이 차가운 음식이, 이 차가운 음료가 우리 몸에 어떤 악영향을 미치는지 그걸 하나하나 설명을 해 나가겠는데요. 우리가 이런 음식을 먹게 되면은 우리 몸은 온도가 갑자기 떨어지죠. 온도가 갑자기 떨어지니까 피부가 수축을 하고요. 혈관이 수축을 하게 됩니다. 혈관이 수축을 하니까 이 혈관에 흐르는 피들은 엄청난 압을 받아서 우리의 혈압 상태는 고혈압 상태가 되는 거죠. 그리고 이 먹은 음식이 식도를 타고 위장으로 내려가면은 거기서 소화 활동이 시작이 되는데요. 이 차가운 음식으로 인해서 위점막이 수축을 하고 위벽이 수축을 하고 위에 모세혈관이 수축을 해서 피가 잘 흐르지 않게 되고 차가운 음식이 들어와서 이 위는 소화작용을 시작해야 되는데 이 낮은 온도에서는 소화 흡수가 안 되기 때문에 이 음식을 소화시키기 위해서 온도를 약 10도씨에서 36.5도로 올려야 되니까 엄청난 에너지를 쓰게 되는데요. 우리 몸에는 에너지는 한정되어 있는데 갑자기 많은 에너지를 사용하게 되니까 과부하가 서서히 걸리겠죠. 거기에 대해서 소화 기능은 떨어지고 우리 몸 안에 세균들은 온도가 낮기 때문에 아주 좋은 환경이 만들어지니까 기하급수적으로 이 세균들이 증식을 해서 혈액을 타고 우리 온몸을 돌아다니면서 나쁜 짓을 하잖아요. 그 대표적인 결과가 우리 혈관 속에 염증을 만들어낸다는 겁니다. 이 염증이 증가하니까 고지혈증이 되고 이 염증을 치료하려고 콜레스테롤이 양이 증가하고 노폐물이 쌓이니까 이 고지혈증은 더욱더 심해지겠죠. 그리고 몸의 온도가 낮아져 있으니까 우리 지방들이 콜레스테롤이 점점 고체화되는 그런 상태가 되니까 우리의 혈액은 점점 더 끌쭉해져서 이 고지혈증이 피크로 올라가겠죠. 균들이 증식을 하니까 아토피성 피부염이 생기고 그 다음에 소화불량, 천식, 폐렴, 만성위장병 그리고 이 세균들이 많아지면은 우리 세포 중에서도 가장 중요한 우리의 뇌세포를 공격해서 뇌를 손상시키고 이게 점점 심해지면은 우울증, 더 나아가서는 치매까지도 생기는 그런 상태로 발전이 된다는 겁니다. 이 시원하고 차가운 음료가 우리 입에 혀에만 좋지만 이걸 먹는 순간에
우리 몸은 체온이 내려가고요. 이게 지속이 되면은 저체온증이 생기잖아요. 저체온증이 생기면은 말초신경인 손발의 끝에서는 손발 저림이 생기기도 하고 노폐물이 쌓이고 세균들이 피 속에서 피 속의 농도를 증가시키고 염증을 증가시키고 끌쭉하게 만들고 이런 것들이 우리 몸 안에서 고쳐야 되니까 비만이 되고 우리 몸 안에 독소가 점점 증가하게 되고 피가 끌쭉해져서 이게 계속 되면은 동맥경화가 되는 거잖아요. 이 증상이 이 현상이 계속되어서 우리 몸 안에 혈전 하나라도 막히면은 그게 중병이 되는 거잖아요. 우리 심장이 막히면은 심근경색이 되고 우리 뇌 속에 막히면은 뇌졸중이 되잖아요. 찬 음료나 찬 음식을 먹으면은 입이 시원하면 잠깐이고 금방 속이 불편하고 현기증이 나기도 하고 복통, 설사, 배탈 등이 날 수도 있고 위장뿐만이 아니고 대장의 점막도 차가워져서 수축이 되니까 소화 기능이 떨어지고 여기서 우리 몸에 가장 많은 대장에 있는 대장균들이 기하급수적으로 번식을 해서 면역력을 떨어뜨리면서 이 세균들이 우리 피 속으로 침투해 타고 들어가서 우리의 몸 전체를 더 망치는 그런 메커니즘이 계속된다는 겁니다. 이 메커니즘을 알고 나서는 음식을 차갑게 아이스로 절대 먹지 않겠죠. 지금까지는 이걸 몰랐으니까 먹었겠지만 지금부터는 이 차가운 음식이나 차가운 음료는 절대로 먹으면 안 되는지 이제는 알겠죠. 그러면은 지금 바로 끊어야 되는데 이게 식습관이라는 게 갑자기 바꾸기가 힘들잖아요. 그래서 그 좋은 방법까지도 알려주는 패능허브잖아요. 이 몸에 안 좋은 우리의 대사 능력과 면역력을 엄청나게 떨어뜨려서 우리의 몸을 병들게 하는 이 차가운 음료나 이 차가운 음식을 먹지 않는 그 좋은 방법을 지금부터 알려드리겠습니다. 이 방법은요, 우리 한국 사람들만이 이해할 수 있는 방법인데요. 이 원리에 대해서 이야기하면은 우리가 뜨거운 국물을 마실 때 이것도 안 좋죠. 뜨거운 국물도 안 좋습니다. 우리 몸에는 역류성 식도염을 일으킬 수 있기 때문에 음식을 먹을 때 물 종류, 특히 국물까지도 먹는 것을 피해야 되는데요. 이 국물은 역류성 식도염이 안 좋기 때문에 먹으면 안 되지만 예를 들어서 이해를 쉽게 하기 위해서 예를 들어서 이야기를 하는 겁니다. 뜨거운 국물을 마시면은 뜨거운데 시원하다. 이거는 외국 사람들은 절대 이해가 안 되죠. 그러나 한국 사람들은 이 느낌 알잖아요. 시원하다. 뜨거운 국물 먹을 때, 특히 라면 국물 먹을 때, 부대찌개 국물 먹을 때 그 시원함은 이루 말할 수가 없잖아요. 우리 몸은 여기 중요한 부분인데요. 우리 몸은 착각을 한다는 겁니다. 우리 몸은 항상 착각을 하는데요. 뜨거운 걸 먹으면서 차갑다고 느끼는 이게 우리 몸에는 안 좋다는 겁니다. 이런 음식을 먹으면은 나중에는 결국에는 안 좋은 악영향으로 돌아올 가능성이 굉장히 큰데요. 특히 무더운 여름에 몸에 땀이 나고 소금이 물과 함께 몸 밖으로 배출되어서 갈증을 느낄 때는 이렇게 하면 되는데요. 물을 끓여서 따뜻하게 마시면은 이걸 따뜻하게 마시면서 약간 시원하다는 느낌이 들 겁니다. 가능한 우리 체온 36.5도와 비슷한 온도로 먹는 게 가장 좋지만 조금 시원한 감을 느끼기 위해서는 약간 따뜻하게 끓여서 마시는 게 좋고요. 이 정도 가지고는 시원함을 느낄 수 없다 하는 사람들은 땀과 함께 소금도 많이 배출되었기 때문에 소금도 보충을 해줘야 되기 때문에 따뜻하게 끓인 물에 소금을 넣어서 풀어서 마시게 되면은 상당히 시원함을 느끼고
우리 몸도 수분과 소금이 보충이 되니까 상당히 기분이 좋아지면서 눈이 번쩍 뜨이는 그런 걸 느낄 수 있을 겁니다. 여러분들, 오늘 이 정보로 차가운 음식 대신에 따뜻한 음식, 차가운 아이스 음료 대신에 따뜻한 물로, 그것도 따뜻한 소금물로 바꾸어서 몸의 대사 능력도 올라가고 면역력도 올라가서 건강을 되찾는, 우리 몸이 더욱더 건강해지는 좋은 순간 되시기 바랍니다. 여러분들, 이 동영상 끄기 전에 구독과 좋아요 다시 한번 더 하기 부탁드립니다. 구독했다면 알람도 확인 부탁드립니다. 건강에 대한 꿀팁을 아주 상세하게 알려주는, 거기에 대해서 마음의 힐링까지도 더해주는 페나모보였습니다.